ఫ్రెండ్స్, నేను సురేంద్ర. వెల్కమ్ టు టెక్ సెంటర్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో సిపియులో ర్యామ్ ఇన్స్టాల్ చేయొచ్చు. ఫ్రెండ్స్, ఇది మనం చూసుకుంటే ఇది 2GB ర్యామ్ ఫ్రెండ్స్, డిడిఆర్. ఇప్పుడు డిడిఆర్ సిస్టమ్ ఫ్రెండ్స్, ఇది డిడిఆర్ టూ ర్యామ్. ఇది ఎలా ఇన్స్టాల్ చేయాలి చెప్తాను. మీరు డిడిఆర్ 1, 2, 3 ఏ జనరేషన్లో సేమ్ ఇంతే ఫ్రెండ్స్ ఇన్స్టాల్ చేస్తాం. ఫ్రెండ్స్, ఈ ర్యామ్ స్లాట్స్ ఫ్రెండ్స్, ఇది ఒక ర్యామ్, ఇది ఒక 2 ర్యామ్స్ ఇన్స్టాల్ చేసుకోవచ్చు ఈ మదర్ బోర్డ్లో. ఫ్రెండ్స్, ఇప్పుడు మనం ఎలా చూసుకోవాలంటే ఇక్కడ ఈ నాట్ ఉంది కదా ఫ్రెండ్స్, ఇది దేనికి ఇక్కడ ఉంది, DDR2 కాబట్టి ఇక్కడ ఉంది. DDR3 జనరేషన్స్ మారేది కొద్దీ ర్యామ్ ఇక్కడ నుంచి ఇక్కడికి నాట్ షిఫ్ట్ అవుతూ ఉంటుంది. ఫస్ట్ ఆఫ్ ఆల్ దీన్ని ఎలా సెట్ చేయాలి చూసుకోండి ఫ్రెండ్స్. నాట్ ఎలా ఉంది కాబట్టి మనం ఇవి ఉన్నాయి కదా ఫ్రెండ్స్, ఇది ఈ ఫస్ట్ ఓపెన్ చేయాలి. ఓపెన్ తీసుకుని కరెక్ట్గా ఫిక్స్ చేయాలి ఫ్రెండ్స్. అంతే ఫ్రెండ్స్, ఇంకా కిందకి వెళ్ళాలి. మరి గట్టిగా ప్రెస్ చేయడం జాగ్రత్త చూసుకోండి ఫ్రెండ్స్. టిక్ మన సౌండ్ వస్తుంది ఫ్రెండ్స్, అంటే అప్పుడు ర్యామ్ సెట్ అయినట్టు. అంతే ఫ్రెండ్స్, ఇది 2GB ర్యామ్ ఇలాగే ఇన్స్టాల్ చేయాలి ఫ్రెండ్స్. మీరు ఏ DDR1, DDR2, DDR3 అవి చూసుకున్న సేమ్ ఇంతే. థ్యాంక్ యూ ఫర్ వాచింగ్.